최고의 김치 보관을 원하신다면 으뜸요율, 삼성 비스포크 김치냉장고 1등 급 포도어 4901 RQ49DB94Y1AP2 바로 그 해답입니다. 이 제품은 뛰어난 에너지 효율성으로 전기세 걱정을 덜어주며 넉넉한 490의 용량으로 대가족의 김치와 다양한 식재료를 충분히 수납할 수 있습니다. 포도어 디자인은 사용의 편리함을 극대화하며 세련된 비스포크 브랜드의 감각적인 색상 선택으로 주방 인테리어를 한층 업그레이드해줍니다. 많은 소비자들이 이 김치냉장고 덕분에 김치가 더욱 맛있어졌다며 극찬하는 이 제품은 카드 즉시 할인과 리뷰 이벤트로 더욱 매력적인 구매 기회를 제공합니다. 지금 바로 이 기회를 놓치지 마세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.